เจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม และพระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระเดชพระคุณหลวงปู่ พระพรหมมงคล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าสะหลีศรีจอมตอง พระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง อำเภอเมืองเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพรัตนนายก ต้านเจ้าคณะจังหวัดละปูน หลวงป้อต้านเจ้าคณะจังหวัดเจียงฮาย ตลอดจ๋นพระมหาเถรานุเถระ ครูบาสังฆเถระเจ้า ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงของวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดป่าแดงมหาวิหาร ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ และสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวาต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้เจริญปอนสาธุชนญาติธรรมญาติโยม ตี้ได้ติดต๋ามฮับฟังตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ทุกช่องอยู่ในเวลานี้ รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็นำเอาธรรมะ สาระธรรมกำสอน แบบปื๊นบ้านล้านนาเมืองเหนือ มาเตสน์เตสนาหื้อญาติโยมศรัทธาพุทธศาสนิกชนได้สดับฮับฟังกั๋น เป๋นประจ๋ำกู้เจ๊า ตั้งแต่เวลา 6 โมงป๋าย เถิง 7 โมงโดยประมาณ ยกเว้นปี้น้องตางเจียงฮาย ตี้ฮับฟังสัญญาณจากวัดพระแก้ว ก็ฟังกั๋นเมื่อค่ำเมื่อคืน ก็ขอขอบคุณญาติธรรม ป้อออกแม่ออกศรัทธา ตี้ได้ติดต๋ามฮับฟังรายก๋านมาโดยตลอด บ่เต้าแต่นั้นได้สละเวล่ำเวลาอันมีก้าของต้าน ออกบ้านออกจอง มาเยี่ยมมาเยือน มาแอ่วหา มาไหว้มาสาเถิงตี้วัดวังสิงห์คำ หรือบ่เต้าแต่นั้น ก็ได้สละเวลาโทรศัพท์ เข้ามาร่วมรายก๋านก็ดี มาสอบถามสารทุกข์สุขดิบก็ดี ก็ขอขอบคุณอนุโมทนาบุญกับทุกๆ ต้านเน่อ ปะกั๋นวันนี้ตื่นเจ๊ามาอากาศก็ฮู้สึกจะสดชื่นแจ่มใสเย็นสบายหน้อย แต่ว่าตางต๊องฟ้าก็ยังครึ้มๆ อยู่ เป๋นสัญญาณบ่งบอกว่าใก้ปลายฝนต้นหนาว ก็เริ่มจะอากาศยามเจ๊าก็จะเย็นๆ มาสักหน่อย แต่บางตี้ก็ยังมีฟ้ามีฝนตกอยู่ สภาพอากาศจาอี้ก็อาจจะทำหื้อร่างก๋ายเฮาปรับปันบ่ตัน อาจจะเป๋นหวัดเป๋นไอ อาจจะเป๋นเมื่อยเป๋นไข้เน่อ ก็ขอหื้อได้ดูแล เอาใจ๋ใส่ดูแลร่างก๋าย ตื่นเจ๊ามาก็บริหารร่างก๋ายพ่อง ออกก๋ำลังวังชา วิดๆ เต้นๆ ยืดเส้นยืดสายพ่อง ส่วนต้านตี้มีภารกิจก๋านงาน ตี้จะต้องทำ ก็อยู่ในช่วงของเตรียมตั๋ว เตรียมก๋าย เตรียมใจ๋ ไปปฏิบัติภาระหน้าตี้ หรือบางท่านก็อาจจะไปแล้ว เพราะต๋อนนี้ก็ 6 โมงป๋าย กั๋วรถจะติด ส่วนต้านตี้ก่ำลังขับรถขับราง ก็ขอหื้อได้ใจ๊ความระมัดระวัง ในช่วงชั่วโมงเร่งด่วน 6 โมง 7 โมงนี่ รถรางก็จะติดซะหน่อย ขวายมาก็จะติดอยู่พ่อง ก็ใจ๋เย็นๆ มีสติ มีสัมปชัญญะ ควบคุมอารมณ์ ควบคุมจิตใจ๋เน่อ ขอหื้อวันนี้เป๋นวันแห่งความสุขของทุกๆ ท่าน เข้าสู่รายก๋านฟังพระธรรมเตสนา จักเข็บหัวแสง ดังตี้ได้น้อมนำมาเตสน์หื้อต้านตังหลายได้ฮับฟังกั๋น ก็ผ่านป๊นไปได้ 14 15 ต๋อนละ ได้ 15 ต๋อนแล้ว วันนี้ก็ฟังกั๋นในต๋อนใหม่ ก่อนตี้จะฟังในต๋อนตี้ 16 ก็ขอนำเอาเรื่องราวในต๋อนตี้แล้ว ได้มาอู้มาเอ่ย ได้มาสรุปหื้อญาติโยมตังหลายได้ฮับฟังกั๋นแถมครั้งนึ่ง เปื้อตี้จะได้ปะติดปะต่อเรื่องราวเนื้อหาสาระ ในต๋อนตี้แล้วก็ได้มาเถิงยังต๋อนตี้ศีลวรรณกุมารได้ไปปบไปปะกับปทุมมา เสร็จแล้วก็นำปาเอาปทุมมา หลังจากตี้ยักเอาไปไว้ในถ้ำในหยัง ออกจากถ้ำจากหยังมาแล้ว นำปากั๋นไปยังตี้อยู่ป้อฤๅษี บรรณศาลาของป้อฤๅษี แล้วก็เอาไปฝากป้อฤๅษีไว้ อยู่ตวยกั๋นตึงกุลวรรณกุมารผู้เป๋นน้อง ตึงป้อฤๅษี ป้อฤๅษีก็ได้แนะนำพร่ำสอนอบรมในด้านหน้าตี้ ในด้านก๋านปฏิบัติ ก๋านอยู่ร่วมกั๋น โดยเฉพาะหน้าตี้สามีภรรยา หื้อดูแลเอาใจ๋ใส่ ผัวก็หื้อนับถือเมีย เมียก็หื้อนับถือผัว อยู่ตวยกั๋นก็จะมีความสุข เปิ้นว่าเมียบ่นับถือผัว มีเงินคำก๋องเต้าหัวก็เสี้ยง ผัวบ่นับถือเมีย เงินคำเต๋มเยียะก็เสี้ยง เนี่ยคือความบ่เคารพนับถือ บ่ไว้เนื้อเจื้อใจ๋ซึ่งกั๋นและกั๋น ระหวาดระแวงกั๋น สุดท้ายครอบหัวครัวเฮือนก็จะหมดไป ป้อฤๅษีก็ได้สอนปทุมมาหื้อดูแลเอาใจ๋ใส่สงเคราะห์ บ่ว่าจะเป๋นคนข้างเคียงของผัวของสามี มาแอ่วบ้านแอ่วจอง เป๋นญาติผู้ใหญ่ เป๋นป้อเป๋นแม่ เป๋นปี้ป้าอาวอา ก็จะไปรังเกียจเดียดฉัน หื้อต้อนฮับขับสู้หื้อดี มีอันใดตี้ควรจะแบ่งปั๋นไปก็แบ่งปั๋นกั๋นไป อันเนี้ยก็เหมือนอย่างตี้เวลาญาติผู้ใหญ่มาแอ่วบ้านแอ่วจองน่ะ เปิ้นจะปิ๊ก มีหยังก็ติดไม้ติดมือหื้อเปิ้นไป จะเป๋นก๋านเชื่อมสัมพันธไมตรี เอื้ออารีต่อกั๋นและกั๋น เป๋นสิ่งตี้เฮาควรจะปฏิบัติ สมัยปัจจุบันนี้มันนับจะหายไปแล้วสิ่งเหล่านี้ ก็ฝากไว้กับลูกหลานต้านเต้าตี้ได้สดับตับฟังธรรมอยู่ในเวลานี้ตวย และตี้สำคัญเอาอกเอาใจ๋กั๋น ผัวไปเยียะก๋านปิ๊กบ้านปิ๊กจอง ก็ต้องดูแล อู้ม่วนจ๋าหวาน จะไปแป๋งหน้ายักหน้าเย็นใส่กั๋น บ่จะไปถามก้าสตุ้งสตางค์ ถามความเป๋นอยู่ ถามความเหน็ดเหนื่อย มันก็จะเป๋นสิ่งผูกมัดจิตใจ๋กั๋นลง อันนี้ผัวเข้าบ้านมาถามหาก้าสตางค์ แป๋งหน้าอย่างยักอย่างเย็นเนี่ย มันจะไปอยู่ตวยกั๋นได้จาใด ต้องแป๋งหน้าจื้นต๋าหวานถาม โอ้ ป้อมันเยียะก๋านวันนี้เหนื่อยเนาะ พักผ่อนไป น้ำเย็นหื้อกิ๋นกา มีขนมข้าวต้มอันใดกา เอามาสู่มาจู ก้าเต๊อะก็ผูกมัดจิตใจ๋กั๋นละ สิ่งเหล่านี้เป๋นสิ่งตี้เฮาควรจะประพฤติปฏิบัติเน่อ เมื่อเฮาตกลงป๋งใจ๋ลงเฮือลำเดียวกั๋นแล้ว เถิงแม้นว่ามันจะปิ่มน้ำ น้ำจะเข้าพ่องจาใดก็ต้องอดทน จ้วยกั๋นเฟือ จ้วยกั๋นฟาย นาวาเฮือลำนี้หื้อเถิงตลอดรอดฝั่งไป เมื่อเป๋นจาอี้แล้ว พอได้ฤกษ์ผานาทีดี ตางศีลวรรณกุมารก็ยังบ่บรรลุวัตถุประสงค์เป้าหมาย นั่นก็คือไปเซาะหาแก้วหาแสงอยู่ ก็เลย ลาป้อฤๅษี เปื้อตี้จะไปเซาะหาแก้วหาแสงต่อไป ในส่วนของเมืองมิถิลา ตางอุปราชก็ได้สั่งหื้อเสนาอำมาตย์เนี่ย ลองแถลงเปต ลองแป๋ง บ่ใจ้แถลงเปต ลองปลอมตั๋ว เป๋นป้อก๊ากา เป๋นหยังกาไป ต๋ามบ้านต๋ามเมืองต่างๆ นานา เปื้อสืบเซาะแสวงหาว่าปทุมมาไปตกอยู่บ้านใดเมืองใด เรื่องราวจะเป๋นจาใด เจียเจิญเจริญปอน ญาติโยมศรัทธาสาธุชนเราเจ้าข้าตังหลาย ได้ติดต๋ามฮับฟังพระธรรมเตสนาจักเข็บหัวแสง ในต๋อนต่อไป อันเป๋นต๋อนตี้ 16 ณ กาละโอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าทาดาฟังยังรัสธรรมเตสนา จักเข็บหัวแสงลำดับมาแถมแล้วเล่า ขอเจิญศรัทธาหนุ่มเฒ่าตังหลาย จุ่งตั้งใจ๋หมายถ่อมทาดาฟัง ต่อไปปายหน้านี้แลนา โสมหายักโข อันยักษ์ปุ่มใสปู่เฒ่า อันอยู่ป่าเซาดงนา กั๋นว่ามาฮอดแล้วก็ถามเจ้าหน่อแก้วบุญผายว่า ต๋นคำจายน้อยนาฏฮ้อนไม่หมาดสังจา หรือผาถนาใคร่ได้ยังของใจ๊อันใด จิ่งคะนิงในฮอดคา หื้อมาต่อหน้ากองต๋า จุ่งใค่จากล่าวอู้ หื้อข้าฮู้ต๋ามมี หน่อมุนียอดซอยจิ่งตอบถ้อยกำหวานว่า ดูรายักษ์ใจ๋หาญเหย ผู้ใหญ่เฮานี้ใฝ่ใจ๋หมาย จักผันผายดันสอดพดไปรอดดอยผา เปื้อเซาะแสวงหาหื้อได้ยังแก้วก้าใหญ่แป๋งเมือง รัศมีเรืองแจ้งส่องไปไขว่ห้องดงดอน ดังพระจันทร์จรอยู่ฟ้า ขึ้น 15 ค่ำเดือนเป็ง รัศมีเล็งส่องตอง พับแห่งห้องปัทภี ต้านอยู่ดงรีต้องเตศ ย่อมฮู้ไขว่เขตดงตัน ต้านยังเกยหันและฮู้ว่ามีอยู่แดนใด จุ่งปาเฮาไปตี้หั้น หื้อหันตี้สันต่อต๋า ปู่ยักขาตอบเล่าว่า ข้าแด่เจ้าบุญมี อันว่าแก้วดวงดีนั้นใส ข้าหากได้เกยหันตี้ดอยจันทน์สูงใหญ่ ก๋างป่าไม้ดงไพร หนตางไก๋ ไปไก๋โหด นับร้อยโยชน์เป๋นตรา หากเป๋นอาณาเขตข้าต๋ามเจ้าฟ้าเวสสุวรรณ ได้ยกปั๋นแต่เก๊าแก่ข้าเฒ่าเมินนาน แก้วเจียงคานผาเสริฐ มันบังเกิดอยู่บนหัวแห่งจักเข็บ ตั๋วยาวใหญ่อ้อมตั๋วได้ 10 วา ยาวนำนักหลายหลาก 250 วา หากเป๋นหมายฤทธิ์เหลือหลายเหลือแหล่ ใผบ่อาจแป๊ตั๋วมัน ยามผายผันพดออกมาปายนอกคูหา ดอยหินผาปอลั่น ก้อนหินลั่นเปปัง มีเสียงดังสะสวาไปฮอดป่าแดนไก๋ จักเข็บจังไรปากกว้าง มันอาจกิ๋นจ๊างปังปาย เสือมีหลายแรดสูกา อันอยู่ในดง ตั๋วใดหลงเข้าใก้ มันเอาเลี้ยงไส้สับปัน ยักษ์กุมภัณฑ์พรายเผต พับไขว้เขตหิมปานต์ แม่นสยองซานไหววาด ไปโดยอากาศเวหา มีเตจาจบจอด ฮู้แจ้งรอดมนต์ยันต์ ย่อมป้ายก๋านมันจุผู้ บ่อาจผาบสู้ผจญ แม้นว่าต๋นข้าเฒ่าอันเป๋นเจ้าอาณา ได้เจียรจาต้านต่อออกปากร่อกำดี เปื้อหื้อมันหนีจากเขตไปอยู่ตองเตศแดนไก๋ มันมีใจ๋โขดกล้าจักกิ๋นข้าดีหลี ขอเจ้าบุญมี น้อยนาฏอย่ากึ๊ดขวาด คะนิงหมายว่าจักผันผายดันสอด พดไปรอดแดนมัน กั๋นมันหันต่อหน้า ย่อมกาบกว่าบัดเดี่ยว มันแล่นเหลวลำโลน เฮาบ่โปะบ่อาจโล่นพระหนี สัตว์ดงรีน้อยใหญ่ มันไล่มันหากไล่ตวยตัน เจ้าอย่าใจ๋หวั่นใคร่ได้ ยังแก้วก้าใหญ่แสงใส เตี้ยงจักไปมวยมอด บ่ได้รอดคืนมา เฮาขุนนาแต๊ใส กลัวต้านได้ดับขัน จึงใค่ปันกล่าวจี้ หื้อแจ้งถี่ต๋ามมี หน่อมุนีหนุ่มเนา ฟังยักษ์เฒ่าไขจา ยินโสมนัสสาบ่น้อย จึงตอบถ้อยกำไปว่า เฮาตัดใจ๋แน่มั่นว่าจักบุญดันดงนา เปื้อแสวงหาหื้อได้ยังแก้วก้าใหญ่แป๋งเมือง รัศมีเรืองใสส่องไปไขว่ห้องดงตัน แม่นจักดับขันธ์ความนา ย้อนจักเข็บกล้ากาลี หากยังดีผาเสริฐ คือล้ำเลิศเหลือหลาย กว่าอันต๋ายต้านข้าโดยดาบกล้าคมบาง เหตุเจ้าหอขวางธิราชได้วางขาด เป๋นต๋ากั๋นเฮาหาบ่ได้ ยังแก้วดวงใหม่แสงใส ต้านจักนำไปฟันฟาด หื้อจีวิตขาดเมื่อมอน ยักษ์ดงดอนปู่เฒ่าได้ยินเจ้าไขปาน อกเป๋นควันไหม้หมาด เหี่ยวเจ้าน้อยนาฏคำจาย จักไปต๋ายความนา ย้อนว่าจักเข็บกล้าอธรรม จึงไขกำ ห้ามไว้ถ้วนครบไขว้สามตี้ ก็มีหั้นแลนา เอวังวุตเต กั๋นว่ายักษ์ดงดานผู้ใหญ่กล่าวห้ามไว้สามหน หน่อพระตัสสะปนยอดซอย จึงตอบถ้อยกำไปว่า เฮาจักดันดงไพรป่าเซา ต๋ามกำเก๊าปฏิญญา กั๋นว่าหาบ่ได้ ยังแก้วก้าใหญ่ดังหมาย จักบ่ผายปีกปอกหมายหน้าออกคืนหลัง ยักษ์ได้ฟังเจ้ากล่าว ฮ้อนพระเผาปานไฟ จึงจะไขกล่าวอู้ว่า แม่เพิงฮู้ป่าไม้ เข้าดงไพรสอดป่า อย่าลืมมีดพร้ามุยขวาน กำโบราณบอกไว้ ควรกึ๊ดไขว้ต๋ามราย ต๋นคำจ่ายหนอดหล้า บ่มีอาวุธกล้ากับต๋น จักลัดไพรสนป่ากว้าง จักสมใฝ่อ้างหรือมี อันว่ากงธนูดีกุณใหญ่ ดาบเกยใจ๊เจียงคาน ข้าสืบมานานแต่เล่า ตั้งแต่เก๊าวงใหญ่ ข้ามีใจ๋จมจืน ขอยกยื่นยอถวายหื้อต๋นคำใจ๋ บุญใหญ่ได้เอาไว้เตียมต๋น ยักษ์ไพรสนกล่าวแล้วก็ยืนดาบดำแก้วสะหรีกัญไชย ตังธนูเตียมใจ๋วิเศษ แก่เจ้าน้อยเนตรบุญนา แล้วซ้ำจ๋าบอกเล่าว่ากั๋นต๋นเจ้าองค์คำ จักลัดดงดำดันเถื่อน บ่มีเปื้อนเดียวดาย สัตว์ร้ายหลายมีมาก ต่างไปหากอุกตัน ดอยผาจันทร์เขื่อนคาน หลายหลืบจั๊นสูงสุดต๋า หนามนานาเสาะซอง จักวักจ้องอินทรีย์ตัด ต๋ามดงรีหลายแหล่ มีจุแง่ดงดานเหิงเมินนานแต๊ใส จักได้ไปรอดดังจิตตนา ข้าขออาสาไปส่งหื้อเถิงลงแดนมัน ยักษ์ดงตันกล่าวแล้วก็อุ้มเจ้าหน่อแก้วกุมาร สยองสานบ่จ๋าเถิงเมฆฟ้าไปบน ป๊นไพรสนป่าไม้ ป๊นดอยใหญ่ผาจันทร์ ยามตะวันย้อย ย่อนหอย ดาลับเหลี่ยมน้อย ยุคันธร ยักษ์ดงดอนต๋นองอาจ จึงนำนางเจ้าน้อยนาฏบุญนา ลงบนดอยผาตี้ไกล อันจักเข็บใหญ่อาศัย แล้วจะไขบอกเล่าว่าจักเข็บเท่าปะลา มันอยู่กูหาต่ำไต้ในดอยใหญ่ถัดไป ยามต๋าวันใสแจ้งส่อง มันจึงออกจากห้องกูหาแล้ว เศร้าสายังหย่อน หิงแดดอ่อนตังวัน ต๋ามันหันเสียงไขว้ บ่ว่าใก้หรือไก๋ สัตว์ตั๋วใดบ่ฮู้ เข้ามาสู่แดนมัน มันเร็วปันแล่นไล่ บ่หื้อรอดได้ดีหลี ยามลายตี๋มืดค่ำ มันจอดในถ้ำเศร้านอน กั๋นอาวรณ์ฮ้อนต้อง ก็ออกจากห้องไปใน หื้อแก้วเรืองใสส่องแจ้งไขว้จุแห่งดงดาน จุมกว่างฟานแลดสู่กระดิ่งหมู่ควายปง ตั๋วใดหลงเข้าเขต บ่ได้เศษเหลือหล่อ มันสวาบลงคอ เลี้ยเสียงไขว้บ่ตันได้พระนี ขอเจ้าบุญมีถ้าผ่อจักหันต่อวันลูน ขอแนบบุญจ้วยกำ หื้อล่วงล้ำอันตราย หื้อได้สมหมายใฝ่ฮอย อย่าได้คลาดคล้อยหวิดหวาม ยักษ์ปูมลามกล่าวแล้วก็ลาเจ้าหน่อแก้วบุญมี แล้วลาหนีคืนสู่ยังตี้อยู่แดนมันก็มีหั้นแลนา โส ปานะสีละกุมาโร ส่วนสีละวรรณกุมารหนุ่มเนา หน่อพระเจ้าทรงญาณ ก็นอนสำราญยังหย่อนอยู่บนยอดดอยสูง ผ่อปอกุงเมฆฟ้า จุมสัตว์ป่าดงดอย สงัดเย็นวอยจุห้อง บ่มีเสียงฮ้องเถิงหู ดักฟังดูสงัดยิ่ง ใจ๋ความขิงปูนกลัว จึงย่อมือตั้งหัวก้มเกล้า ไหว้คุณป้อเจ้าปิตา คุณแม่มารดานาถไทย คุณเจ้าตี้ไวระสี คุณธรณีแผ่กว้าง คุณเตวดาอยู่สร้างไพรสน ขอมาบันดลอยู่ไกล เป๋นก๋ำแปงใหญ่บังภัย หื้อมีใจ๋เรืองราบ ชนะผาบมวลมาร หน่อโพธิญาณยอดซอย นอนแล้วม้อยหลับไป เถิงต๋าวันใสแจ้งส่อง หันไขว่ห้องดงนา ยามนั้นนาดูหลาก กิ่งไม้หักกวัดไกว ดอยผาไหว เฟือนสั่นดังจักลั่นเปปัง หน่อปุทธังน้อยหน่อ เล็งต๋าผ่อลงมา ตี้อาณาเด่นกว้าง ตี้จิ่มข้างดอยจันทน์ ก็เล็งหันแต๊ใส ยังจักเข็บใหญ่ตั๋วแดง หัวมีแสงเรืองรุ่ง รัศมีปุ้งต่อต๋า ดังยักขาก้าวจี้ บ่มีตี้ผิดพาน ตั๋วแห่งมันยาวใหญ่ กลิ้งกลับไขว้ไปมา ไม้นานาบ่ข้างก๋าย เป๋นแดนกว้างมันนอน ยามมันจรลืดลาด ไวขนาดเหลือใจ๋ ข้ามดอยไปบ่จ๋า แล้วไหว้หน้ามาปัน ปากแห่งมันกาบไว้ ยังจ๊างใหญ่ไปสาร บ่ปอนานสักหยาด กิ๋นเสี้ยงขาดตันต๋า หน่อปุทธาหันแล้วใจ๋ผ่องแผ้วเหลือหลาย จึงสวาธิยายบ่จ๋า ยังมนต์กล้าเจียงจีน ยังมนต์กล้าเจียงขาน อันจี้ดงดานผู้เฒ่าได้บอกเล่าสอนปาน แล้วผายผันกล้าพรากลงไปจากดอยผา เปื้อเข้าไปหา ขอแก้วกล้าใหญ่แปงเมือง เจ้าบุญเรืองน้อยนาฏ ผงย้ายบาทผายผัน ยังบ่ตันจักได้ไปรอดไกลกองต๋า ผงลัดรอมคาพุ่มแย่ อยู่ซื่อนาแดนไกล ต๋ามันไหวแต๊ใส่ แล่นเข้ามาใก้บัดเดี่ยว ยกหัวเรียวบ่จ๋า หมายกาบคว้าเอากิ๋น หน่อมุนินบุญกว้างก็เต้นออกห่างเร็วไว มันตวยไปแถมเล่า โขดไม่เอาเหลือหลาย ย้อนมันหมายกาบคว้ากลืนเจ้าหน่อลาลงคอ เอาเจ้าสบเลี้ยงใส่ ปอยกิ๋นบ่ได้ดังใจ๋ มันเร็วไวต่างแล่น เจ้าก็แกว่นเจิงดี เต้นพระหนีเยียะย่อเยียะหลอกล่อหลายประก๋าน จักเข็บห่านตั๋วใหญ่ใจ๋โขดไหม้เป๋นควัน เอาตั๋วมันฟัดฟาดต้นไม้ขาดเปปัง มีเสียงดังคละคลื่นสนั่นปื้นดินดาน หน่อโพธิญาณน้อยเนตร ถือธนูวิเศษเตรียมต๋น อันยักษ์ไพศาลปู่เฒ่าหากหื้อแก่เจ้ายามมา ยิงดอยผาตี้ไกล หื้อปังลงได้สับปัน เสียงดังนั้นมีก้องไปไขว่ห้องดงนา ก้อนหินผาน้อยใหญ่ตกลงใส่ตั๋วต๋น จักเข็บทะโรนห้าวหาด มันบ่เจ็บบาดสันใด มันสามีจะไม่เอายิ่งกว่าเก่านำนา รีบแล่นมาตี้ไกล จักกิ๋นหื้อได้ดังใจ๋ เจ้าก็เสกมนต์ใจ๋บ่ผ่อน เปื้อหื้อมันอ่อนโรยแรง จักเข็บหัวแสงใจ๋หยาบ ไล่ก๋านกาบหน่อคุณธรรม แต่ยามวันแดดอ่อนเถิงบ่ายค่อนดาแลง ต๋าวันแดงหย่อนหอย มันจึงอ่อนมอยเหลือหลาย ดังจักต๋ายกล้อยกลาด จีวิตขาดต๋ายไป มันคะนิงในสันที บ่เสียงตี้สังกา ว่าแต่เดิมมาเมื่อก่อน กูบ่ฮู้อ่อนโรยแรง มีก๋ำลังแข็งอาจกล้า แล่นไขว่ป่าดงดาน ไล่กิ๋นกวางฟานจุบ่อน บ่ฮู้อิดอ่อนก๋าญา บัดนี้นาดูหลาก จายนี้หากเดียวดาย กูบ่หมายภาพใด บ่อาจเอาเลี้ยงใส่ดังใจ๋ มันเป๋นคนในลุ่มฟ้า เตี้ยงมีเตจะกล้าเจียงคาน มีสมปานแต่ไทย ได้สร้างไว้เหลือหลาย ตั๋วเดียวดายบ่มีเปื้อน บุญดันเถื่อนมาจู ควรถามดูหื้อฮู้ มันเตี้ยงกล่าวอู้ต๋ามมี จักเข็บดงรีพรายเผต ใคร่ฮู้เหตุขีญา จึงเรียกหน่อพุทธาบุญใหญ่ หื้อเข้าใก้ตั๋วมัน แล้วไขปันถามเล่าว่า ดูราเจ้ากุมาร เจ้าอยู่สถานเต๊ต้อง คงเขตห้องเมืองใด อยู่ตี้ไก๋หรือใก้เขต เต้าไท้ได้จา เจ้าเข้าดงนาดันเถื่อน บ่มีเปื้อนเดียวดาย ย้อนใจ๋หมายใคร่ได้ ยังของใจ๋อันใด จุ่งจะไขกล่าวอู้ หื้อเฮาฮู้ต๋ามมีแด่เต๊อะ ตี้นั้นหนอมุนีหนุ่มเนา ก็บอกเล่าไขจา ลำดับมาแต่ต้น ติดสืบสนเถิงป๋าย หื้อจักเข็บผีพรายตั๋วใหญ่ ฮู้แจ้งไขว่จุประก๋าน จักเข็บดงดาน ฟังแล้วใจ๋ผ่องแผ้วยินดี จึงไขว่าตี้ต้านต่อว่า ดูราเจ้าหน่อจายราม อันว่าแก้วดวงงาม นี้เล่าเป๋นของเก่าเดิมมา ข้าขอจากล่าวจี๊หื้อแจ้งถี่อาก๋าน แต่เมินนานหลายหลากหมื่นปี๋ หากเป๋นตรา ยามนั้นนาตั๋วข้าเป๋นป้อก๊าเตียวเมือง ขายคำเหลืองเครื่องยอง ต๋ามเต๊ต้องเมืองไก๋ แอ่วเตียวไปจะใจ๋ต๋ามเมืองใหญ่นานา บ้านนึ่งมีจายอนาถากำพร้า ตุ๊กข์โศกกล้าหมองขี ถือแก้วดวงดีจอยโจทย์ รัศมีโรจน์เรืองไร้ มาไขจ๋าบอกข้าว่าได้มาจากต้าดอนทราย กั๋นต้านหมายใคร่ซื้อ ข้าจักขายหื้อนำไป ข้าเข็ญใจ๋แต๊โสด ฮู้บ่ฮู้ประโยชน์มันมี ว่าเป๋นแก้วดีก้าใหญ่ หรือแก้วต่ำใต้สถาน จายคนผ่านกล่าวแล้วก็ยื่นแก้วมาปัน ข้าเล็งหันสันผ่อก็แจ้งต่อใจ๋ต๋น ว่ากี่เป๋นแก้วมงคลก้ามาก นับแต๊หากแป๋งเมืองแสนคำเหลืองก็ไว้ ยังซื้อบ่ได้ดีหลี จึงแสงไขว่าตี้ต้านต่อว่าเป๋นแก้วหินหน่อดอยผา น้ำปั๊ดมาบ่ผ่อนจึงก๋ายเป๋นก้อนดีหลี ก้ามันมีบ่มาก 1 บาทหากเป๋นหมายกั๋น มึงจักขายปุดขาด กูจักหื้อ 1 บาทต๋ามต๋าต่างตาน จายคนผ่านก๋ำพร้าก็ปั๋นแก้วแก่ข้าบัดเดี่ยว แล้วรีบเร็วไววาด เอาเงิน 1 บาทหนีไป ข้ามีใจ๋จมจื้นปีติตื่นนำนา จึงเอารัตนาผาเสริฐ คือแก้วเลิศอุดม ใส่เกล้าผมซ่อนไว้ เปื้อบ่หื้อคนใดเล็งหัน แล้วผายผานรีบหาวปิ๊กปอกดาวเมืองต๋น ดันไพศาลปากกว้าง นับอันได้หลายวัน ยังบ่ตันได้ฮอดเถิงตี้จอดเกหา ข้าพิจารณากึ๊ดไขว้ว่ากั๋นเอาแก้วใหญ่แป๋งเมือง วรรณะเรืองใสส่อง ไปไว้ห้องเฮือนต๋น จุมหมู่คนได้ฮู้จักกล่าวอู้ยาวไป เจ้าห่อใจ๋ยศใหญ่ บ่ตวยไต่ต๋ามกอง มีใจ๋ปองใคร่ฮู้ เตี้ยงจักใจ๊ใค่ได้ เตี้ยงจักใจ๊โยธา ผู้ปลากระหยาบมาขนาบเขขา เอาแก้วกุณาวิเศษไปไว้เขตหอคำ หรือโจ๋รอธรรมได้ฮู้ เตี้ยงมาลู่จิงเอา ควรเฮาเอาซ่อนไว้ในป่าไม้ดงนา กั๋นพิจารณาเมียนแล้ว ข้าก็เอาแก้วดวงใส รีบนำไปซ่อนไว้ในถ้ำใหญ่คูหา แล้วจึงไกลกล้าคืนสู่ยังตี้อยู่เฮือนต๋นก็มีแลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา จะเข็บหัวแสงก็บังคมสมเร็จเสด็จ วันนี้พระธรรมเตสนาจะเข็บหัวแสง ลำดับมาเถิงยังต๋อนตี้ 16 ก็จบปริปุณณังลงไปต๋อนนึ่ง เรื่องราวเนื้อหาสาระก็ม่วนงันสันเล่าขึ้นเป๋นกู้ต๋อนกู้ต๋อนแล้วเน่อ ถ้าเป๋นหนังก็ม่วนเข้มข้นขึ้นติ๊กๆ ซึ่งในต๋อนนี้ หลังจากตี้ยักษ์ได้บอกตี้อยู่แก้วอันวิเศษตี้ติดหัวจักเข็บ หื้อโพธิสัตว์เจ้าศีลวรรณกุมาร แล้วยักษ์ก็นำปาหื้อศีลกุมารเนี่ยสยองซานมาจ๋นเถิงตี้อยู่ แล้วก็ได้ปบได้ปะ ได้หันกับจักเข็บหัวแสงตี้มีแก้วมีแสงติดอยู่ตี้หัวตี้หน้าผาก ตั๋วใหญ่ตั๋วหลวง มีฤทธิ์เดชเตจะนัก แล้วก็ได้สู้รบกั๋น จ๋นสุดท้ายมาจักเข็บอ่อนล้าลงไป แล้วก็ได้ถามโพธิสัตว์เจ้าว่า เจ้าเป๋นใผตี้ไหน ยังมีฤทธิ์เดชเตจะแฮงกล้า กู้เตื้อนี่ใผมานี่ข้าปราบปรามขยับกิ๋นได้หมด แต่ต๋อนนี้เจ้าเป๋นใผตี้ไหนจาใด ไปจาใด มาจาใด โพธิสัตว์เจ้าศีลวรรณกุมารก็เล่าเรื่องราวต่างๆ หื้อฟัง จักเข็บก็ก่ำลังบอกตี้มาตี้ไปเกี่ยวกับเรื่องแก้วอันวิเศษตี้ติดอยู่บนหัวเนี่ย ว่าได้มาจาใด เป๋นจาใดเถิงมาอยู่จาอี้ เรื่องราวจะเป๋นจาใด ก้อยติดต๋ามฟังกั๋นเน่อ ในต๋อนต่อไป วันนี้ก็โป่งวางไว้แต่เพียงเต้าอี้ก่อน ต้านสาธุชนญาติโยมตังหลาย ก๋าลเวลาก็เว้ยเนาะ เตศน์ไปเตศน์ไปผ่อไป เวลาก็เดี๋ยวจะหมดแหมละ ป๊อบแป๊บ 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 จากวินาทีเป๋นนาทีเป๋นชั่วโมง ผ่านป๊นไปโดยความรวดเร็ว เพราะฉะนั้นก็จะไปประมาทเน่อ เตือนตนเตือนตั๋วอยู่ตลอดเวลาว่าก๋าลเวลาผ่านป๊นไป บัดนี้เราทำอะไรอยู่ เวลาทุกวินาที ทุกนาที ทุกชั่วโมงมีก้า เพราะเฮาจะไปเรียกขวัญหาเอาคืนมาก็ตึงบ่ได้ ตะวาป๊นไปแล้วจะไปเอาตะวาปิ๊กมาก็บ่ได้ เดินหน้าเตียวไปตางหน้าเรื่อยๆ เพราะฉะนั้นเฮาจะต้องตวยต๋ามตันเน่อ หมั่นประพฤติปฏิบัติต๋ามศีลต๋ามธรรม น้อมนำหลักธรรมมาใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน วันนี้ก็มีข่าวฝากประชาสัมพันธ์หื้อกับญาติโยมศรัทธานาบุญเฮาเจ้าข้าตังหลาย ก็ในช่วงนี้ก็ยังมีงานทำบุญตานสลากพัด ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ ต๋ามตี้ต่างๆ หลายวัดหลายวาอยู่ ก็ยังอยู่ในช่วงของเทศกาลงานเปตพีอยู่ ขอเจิญร่วมงานทำบุญอายุวัฒนมงคลครบรอบวันเกิด พระเดชพระคุณหลวงป้อ ท่านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ ตี้วัดเจ็ดยอดเน่อ ในวันอาทิตย์ตี้ 29 อันเป๋นวันครบรอบอายุวัฒนมงคลวันเกิดของพระเดชพระคุณหลวงป้อ ก็ขอเจียเจิญเจริญปอน ศิษยานุศิษย์ ญาติโยมศรัทธาสาธุชนตังหลาย ได้ไปร่วมมุทิตาสักการะพระเดชพระคุณ ซึ่งพระเดชพระคุณก็เป๋นพระมหาเถระผู้ใหญ่ เป๋นเจ้าคณะผู้ปกครอง ถ้าเป๋นอย่างตางนอกก็เปรียบเสมือนเป๋นผู้ว่าราชการจังหวัดเจียงใหม่ของตุ๊เจ้า ของคนบ้าน แต่นี่ก็เป๋นผู้ว่าราชการจังหวัดของตุ๊เจ้าพระเณร ปกครองทั่วสังฆมณฑลจังหวัดเจียงใหม่ ก็ขอน้อมเอิ้นเจิญจวนเน่อ ได้ไปร่วมมุทิตาสักการะพระเดชพระคุณในคราวครั้งนี้ ในโอกาสวันอายุวัฒนมงคลครบรอบวันเกิด ตางวัดสวนดอก ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในเมตตาบารมี พระเดชพระคุณหลวงป้อ ท่านเจ้าคุณพระราชรัชมุนี หลวงป้อเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดสวนดอก เมตตาเจิญจวนญาติโยมศรัทธาสาธุชนตังหลายเน่อ ร่วมงานทำบุญถวายตานสลากพัดประจ๋ำปี๋ เปื้อส่งเสริมทุนก๋านศึกษาพระสงฆ์องค์เณร ตี้วัดสวนดอก ในวันเสาร์ตี้ 5 ตุลาคมตี้จะเถิงนี้ ก็เจียเจิญเจริญปอนไปร่วมกั๋น แล้วก็ตี้วัดกู่เต้า งานทำบุญครบรอบอายุวัฒนมงคลวันเกิดของหลวงป้อท่านพระครูประภัสธรรมรังสี หรือครูบาเจ้าจันตะรังสี วัดกู่เต้า เจ้าคณะตำบลศรีภูมิเน่อ เจียเจิญเจริญปอนญาติโยมสาธุชนตังหลาย ได้ไปร่วมถวายมุทิตาสักการะพระเดชพระคุณหลวงป้อครูบากู่เต้า ในวันเสาร์ วันอาทิตย์ วันเสาร์มะแลงเปิ้นจะมีพิธีทักษิณานุปทาน พิธีสะเดาะนพเคราะห์ ส่วนวันอาทิตย์ก็จะเป๋นพิธีสืบโหราจะต๋า เจิญญาติโยมศรัทธาไปฮ่วมกิ๋นฮ่วมตาน ร่วมมุทิตาสักการะในคราวครั้งนี้ตวย ขอเจิญร่วมงานทำบุญตอดกฐินสามัคคีตี้วัดวังสิงห์คำเน่อ ในวันอาทิตย์ตี้ 3 พฤศจิกายน พุทธศักราช 2562 โดยตางเมตตาบารมีต้านอาจ๋ารย์วารินทร์ บัววิรัตน์เลิศ พร้อมคณะศิษย์หลวงปู่ ก็จะได้นำศรัทธาญาติโยมเป๋นเก๊าเป๋นประธานตอดกฐินหื้อ แล้วก็เจิญจวนศรัทธานาบุญเฮาได้ร่วมสมทบ เป๋นกฐินสมทบ เปื้อนำจตุปัจจัยสร้างกุฏิสงฆ์ เป๋นทุนก่อสร้างกุฏิสงฆ์แป๋งโฮงหลวงของวัดวังสิงห์คำ ซึ่งกุฏิหลังตี้อยู่ปัจจุบันนี้ อายุก็ได้มา 33 ปี๋เข้ามาแล้ว ก็เริ่มฮั่วเริ่มชำรุดทรุดโทรมไปต๋ามกาลเวลา ตางตุ๊ลุง ตางอาตมาภาพและศรัทธากรรมการก็ก่ำลังรอผู้มีจิตศรัทธาได้ร่วมกั๋น มีสตุ้งสตางค์ปอตี้เฮาจะลงหลักฐาน ก็จะได้เริ่มแป๋ง ดังนั้นก็เจิญศรัทธาญาติโยมเน่อ ได้ร่วมกั๋น ในก๋านนี้ก็ได้รับเมตตาจากโยมแม่ปราณี พยัคฆไคหพล หนองแต้น สันป่าตอง พร้อมลูกหลานตานเต้าบริวารพวกพ้อง ก็ได้ร่วมเป๋นเจ้าภาพกฐินสมทบหื้อนึ่งสาย โดยโยมแม่เปิ้นปวารณาตั้งไว้เก๊าแรกต๋อนนี้ 10,000 บาท ส่วนนั้นก็จะเป๋นญาติธรรมร่วม อาจจะได้เต้าใดก็สุดแล้วแต่ สายตี้สอง ได้รับเมตตาจากโยมแม่เสาวลักษณ์ พุทธา บ้านหนองโก้นคุ อำเภอสันทราย ก็ตั้งไว้นึ่งสาย จะได้เต้าใดก็สุดแล้วแต่บุญบารมีของใผของมัน ตระกูลใผตระกูลมันเน่อ แล้วก็มีโยมแม่ศรีวรรณ ปันทวงศ์ ก็ร่วมตั้งเป๋นเจ้าภาพนึ่งสาย ก่ำลังได้สามสายละ สายใดใผตี้ไหน มีเจตนาตระกูลใผตระกูลมัน ก็ตั้งต้นเข้ามาเน่อ มีผ้าเหียไตร มีต้นปัจจัยเหีย ก็มาร่วมกั๋น ประจ๋ำตระกูล นอกจากนั้นก็มีโยมแม่บุญพิน อ่ำคด ร่วมโมทนาสมทบ 500 บาท แม่อุ๊ยหม่อน บุญยวง รันจวน ร่วมโมทนาสมทบ 1,000 บาท ก็ขอขอบคุณอนุโมทนาบุญตวย ส่วนต้านตี้เป๋นเจ้าภาพกฐิน เป๋นกฐินสายใหญ่นะ ตี้นำบริวารพวกพ้องตระกูลมาร่วมทำบุญ ตางวัดก็จะได้มอบพระพุทธรูปไว้เป๋นตี้สักการะปู๋จา จะเป๋น 5 นิ้วกา 3 นิ้วกา 9 นิ้วกา ก็จะได้มอบหื้อกับญาติโยมตังหลายเน่อ เข้าสู่โหมดต๊ายรายก๋านวันนี้ ใผฟังอยู่ตี้ไหนตางใดพ่อง ยามเจ๊าวันนี้ลุกกั๋นหรือยัง ตื่นกั๋นหรือยัง เหลือเวลา 2-3 นาทีเต้าอั้นนะ ตุ๊ลุงบ่เปิดเมิน เพราะเปิดเมินก็ตึงบ่มีใผโทรเข้ามา เปิดสัก 2-3 นาที มอกบ่หื้อง่อมบ่หื้อเหงา เช็คดูว่าจะมีญาติธรรมฟังกั๋นหลายบ่หลายก็โทรเข้ามาเน่อ จะไปโทรจ๋นเวลาสุดท้าย ตุ๊ลุงจ๋ำเป๋นต้องตัดสายเน่อ เกิดมันก่ำลัง 6 โมง 58 แล้วฮับสายบ่ได้ละ ก็เดี๋ยวมันจะไปคาบเกี่ยวเวลาของเปิ้น ล่วงเลยเวลาไป ก็จะผิดสัญญาของเปิ้น เพราะจัดรายก๋านจะต้องออกก่อนเวลาประมาณ 1 นาที 2 นาทีเน่อ จะแจ้งหื้อญาติโยมตังหลายตวย เจริญปอน นมัสก๋านครับ จากตี้ไหนป้อ จากหนองก๋ายครับ หนองก๋ายเนาะ ครับ ฟังสัญญาณชัดก่อ ชัดดีครับ ขอบคุณนักๆ เน่อ บ่หายแล้วครับ มาแอ่ววังสีคำพ่องกั๋นเน่อ ครับผม ใก้ๆ วัดหนองก๋ายหั้นกา อยู่บ้านหนองก๋ายครับ อ๋อ อยู่หั้นยังแควนกับฟังชัด เสาเปิ้นสูงเนาะ ครับผม มันไปแอ่ววัดแอ่ววา ไปฮอมกั้นน้ำกั้นไฟเปิ้นพ่องเน่อ ครับผม เดี๋ยวหนองก๋าย เปิ้นนั้นได้จ้วยกั้นน้ำกั้นไฟวัดหนองก๋ายพ่อง ครับ ครับ เจริญปอน ขอบคุณเน่อ สาธุครับ ปี้น้องหนองก๋ายโทรเข้ามา ก็ขอบคุณอนุโมทนาบุญตวย เอ้า 699 ของใครเข้ามาใหม่ ก่ำลังจะฮับสาย หลุดไปเหีย ต๊าย 699 ของใผโทรเข้ามาใหม่เน่อ วันนี้ตังหนองก๋ายเข้ามากั๋นยังแควน อี้กะจะได้ฮู้ ผอ.เปิ้นก็ฟังอยู่ เจริญปอน กราบนมัสก๋านเจ้าตุ๊ลุง จากตี้ไหน แม่ชีดอยสะเก็ดเจ้า ว่าจาใดเจ๊านี้ ฟังทุกวันเลยเจ้า ฟังตุ๊ลุงทุกวันเลย ตังสายดอยสะเก็ดก็จ้วยกั๋นฮอมกั๋น อันเป๋นประธานกฐินมาสักสายเน่อ เจ้า ได้เต้าใดก็ได้ บ่มีปัญหา แสนสองแสนก็เอาอะ เจ้า ขอบคุณเน่อ สาธุ เจ้า สายตี้สองจากดอยสะเก็ด สัญญาณชัดเจนดี โมทนาสาธุ จะยะ เปิ้นจะได้ฮู้ ตังดอยสะเก็ดนี่จะฟังจาก 104 ตังหนองก๋ายก็ฟังจากวัดหนองก๋าย ผอ.เปิ้นฟัง เปิ้นจะได้ฮู้ จากตี้ไหนตังใดพ่อง อาจ๋ารย์คำแสงบุญจะว่าจาใดบ่ฮู้เจ๊านี้ ฟังอยู่เนี่ยเจ้า อันแสงจันทร์ จันทร์แสงแจ๋งปูน ถ้ารายงานก็ได้อะ ตึงฮู้ว่าฟังตลอด ใค่ได้ยินเสียงคนอื่นพ่องบ่ได้ ตี้หมู่นี้ตึงบ่ไปไหน ตึงบ่ได้ไปไหนเจ้า ฟังก็เหีย อันจันทร์คำแสงบุญนี่ตึงเป๋นแฟนคลับประจ๋ำอยู่ละ ตึง 104 ตึง 96 แม่นนะ ขอบคุณนักๆ อุ๊ยหม่อนเน่อ เจ้า สาธุ แม่หม่อนจันทร์คำแสงบุญ นี่เปิ้นตึงเป๋น อันหยังก็ แฟนคลับประจ๋ำ ตึงสองคลื่น สามคลื่น อันหมู่อื่นๆ หมู่ใหม่ๆ นะ ใค่ฟังเสียงพ่อง ใค่ฟังพ่อง เจริญปอน นมัสก๋านเจ้า ว่าจาใดวันนี้ โอ้ย ชัดเจนดี ฟังเจ้า โห เสียงก็ม่วนๆ เนาะ อยู่ตี้ไหนก่อ โอ้ ลุงจ๋ำได้เลยเนาะ จ๋ำได้ มันหลาย ฮะ สันพระเจ้าแดงอะ สันพระเจ้าดำ ขอบคุณเน่อ เจ้า ขอเป๋นก๋ำลังใจ๋นะเจ้า ไหว้สาเจ้า สาธุ สันพระเจ้าแดง ฟังอยู่ ขอบคุณหลายๆ อนุโมทนาบุญ เจริญปอน ไหว้สาเจ้า อยู่บ้านใหม่ ร้องวัวแดงเจ้า อ๋อ บ้านใหม่ร้องวัวแดง สัญญาณชัดดีเนาะ เจ้า ชัดเจน ดี สาธุเน่อ ว่างๆ ก็จวนลูกหลานต้านเต้ามาตอดกฐินตวยกั๋นเน่อ เดือนหน้านะ เดือนใน เจ้า ขอบคุณเน่อ เจ้า สาธุ แม่ปานีว่าจาใด แม่ปานี พญาไคหพล เป๋นหยังอะ บ่ต้องรายงานตั๋ว อี่แม่ฟังตลอดอยู่ละ เด็กหญิงปราณี พญาไคหพล เข้ามาสัญญาณหลุด อ่ะ มาอยู่ อ่ะ เจริญปอนว่าใด เจ้า ชัดเจนดี ฟังตลอดเจ้า มาตึงเป๋นแฟนคลับตลอด เจ้า ลูก ขอบคุณนักๆ เน่อแม่เน่อ เจ้า เจ้า สาธุ แม่ปานี พญาไคหพล เด็กหญิงจันทร์คำ แสงบุญ หมู่นี้เป๋นแฟนคลับตลอดอยู่ละ แล้วก็รายงานผลจากสันป่าตอง ผลการรับฟังชัดเจนดี เอาละเนาะ มีแหมก่อสักสาย เวลาก็ใก้จะหมดแล้วเน่อ ถ้าเหลือเวลาแถมสักนาที ตุ๊ลุงจ๋ำเป๋นต้องตัดสายเข้า เพราะว่าถ้าเฮาอู้กั๋นต๋อนนั้นมันจะไปคาบเกี่ยว ต๋อนนี้ว่าง อ่ะ ใผจะอู้อยู่ เข้ามาได้เน่อ โอ้ วันนี้มาตังเหนือก็มี ตังใต้ก็มี ใต้สุดจากสันป่าตอง โยมแม่ปราณี เหนือสุดจากหนองก๋าย ยังแควนหน่อย แล้วตังเหนือนี่จะได้เช็คสัญญาณว่ามีใผอยู่ฟังพ่อง ต้าน ผอ. แต่ละสถานีเปิ้นจะได้ฟัง จะได้ปรับปรุงสัญญาณหื้อศรัทธาได้ฟังกั๋นทั่วถึง ฟังจะเข็บหัวแสงก็ม่วนเนาะ วันพูกถ้าจะได้ละ ต๋อนนี้ก่ำลังจะแกะ ก็จะได้ก่ำลังถามอยู่ ถ้าจะเบาะเลาะหื้อง่ายดีเนาะ ก้อยฟังกั๋นเน่อ เอาละ บ่มีใผโทรเข้ามา ตุ๊ลุงก็ขอล่ำขอลาก่อนเนาะ ขอนำรายก๋านจากญาติโยมศรัทธาสาธุชนไปก่อน ขอกูณแก้วเจ้าตังสามประก๋านปกโฮมอภิบาล หื้อป้อออกแม่ออกศรัทธากู้คู่กู้คน ได้อยู่ดีมีสุข เดินต้าเดินตางไปตี้ไหนก็ขอหื้อได้แคล้วคลาดปลอดภัยเน่อ เจริญไปด้วยอายุ วรรณะ สุขะ พละ เหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คน อายุ วัณโณ สุขัง พลัง